윗집에 애가 셋인데 시간을 안 가리고 우당탕탕 소음이 장난 아니었음. 부모님이 몇 번이나 올라가서 말해도 예. 대답만 하고 바뀌는 게 없었음. 그러던 어느 날 누나가 한참 참다가 엄청 빡쳤는지 이거 내가 해결하고 올게. 하면서 윗집 올라가더라. 근데 그 이후로 신기하리만큼 층간 소음이 없어졌음. 뭐지? 근데 문제는 내가 엘베만 타려고 하면 사람들이 슬금슬금 나를 막 피하는 거야. 이게 뭐지 싶다가도 도통 모르겠어서 그냥 지내고 있었는데 어느 날 엘베에서 어떤 꼬맹이가 삼촌 조현병이 뭐예요? 갑자기 웬 조현병? 엄마가 7층 사는 삼촌 조현병 있대서 조심하랬어요. 이러더라 점점. 그제서야 어떻게 누나 놈이 층간소음을 해결했는지 알게 됐다.